햇살이 참 포근해. 애쓰지 않아도 괜찮아. 나는 행복해야 하는 사람. 바로 지금 이 순간 나에게 외치는 치유 주문. 나 외치. 나에게 외치는 치유 주문, 나 외치입니다. 매일 아침 우리는 상쾌하고 즐거운 시작을 꿈꾸며 눈을 뜹니다. 하지만 현실은 그리 녹록지 않죠. 무거운 몸을 억지로 일으켜 누군가의 뒷모습을 쫓아 긴 줄을 서고 지하철의 차가운 금속성 소음 속에 몸을 실을 때야 비로소 우리의 하루가 시작되었음을 깨닫습니다. 빽빽하게 들어찬 사람들 틈에서 스마트폰 안에는 누군가의 성공 소식으로 가득 차 있지만 정작 우리 마음 한구석에는 채워지지 않는 텅 빈 구멍이 뚫린 것만 같습니다. 사무실 책상 위에 놓인 사원증과 명함, 그곳엔 우리 이름보다 회사 이름이 더 크게 박혀 있습니다. 어느덧 우리는 이름보다는 김 과장님, 이 대리님이라는 직함으로 불리는 것에 더 익숙해져 버렸죠. 내가 오늘 갑자기 이 자리에서 사라진다면? 그런 서글픈 가정을 해봐도 내일 아침이면 회사는 아무 일 없었다는 듯 평소처럼 돌아갈 것이라는 잔인한 자각이 우리를 덮쳐옵니다. 수만 개의 부속품 중 하나가 되어 거대한 기계를 돌리고 있는 자신을 발견하는 순간 우리 안의 고유한 색깔은 무채색의 사무실 칸막이 뒤로 서서히 흐릿해져 갑니다. 월급이라는 이름의 마취제에 취해 정작 내가 무엇을 좋아했는지, 어떤 꿈을 꾸었는지조차 잊어버린 채 집으로 돌아오는 퇴근길. 그 길은 늘 흑빛 그림자처럼 길고 쓸쓸하기만 합니다. 이런 상실감은 단순히 일이 힘들어서가 아닙니다. 나라는 브랜드가 조직이라는 거대한 그늘에 가려져 숨을 쉬지 못하고 있기 때문입니다. 우리가 잃어버린 이 자아를 다시 찾기 위해 먼저 세상을 일깨운 지혜의 문장들을 만나보려 합니다. 첫 번째로 만날 지혜는 톰 피터스의 내 이름은 브랜드다 입니다. 이 책은 우리에게 회사라는 커다란 배의 선언이기 전에 당신은 나라는 1인 기업의 사장님입니다 라고 아주 쉽게 말해줍니다. 우리가 맛있는 빵집을 고를 때 주인의 정성을 보듯 우리도 매일 하는 일에 나만의 특별한 양념을 쳐야 한다는 뜻이죠. 내가 하는 일에 내 이름을 당당히 붙일 수 있을 때 우리는 비로소 대체 불가능한 보석이 될 수 있습니다. 두 번째 지혜는 세스 고딘의 린치핀입니다. 린치핀은 수레바퀴가 빠지지 않게 잡아주는 아주 작은 핀을 말하는데요. 겉보기엔 작지만 이게 없으면 수레는 멈춰버립니다. 저자는 우리에게 누구나 시키는 일만 하는 로봇이 아니라 누구도 흉내낼 수 없는 창의적인 린치핀이 될 수 있다 라고 격려합니다. 우리가 마음을 담아 건네는 따뜻한 말 한마디, 나만의 독특한 문제 해결 방식이 우리를 조직에서 꼭 필요한 존재로 만들어준다는 희망의 메시지입니다. 이러한 성공은 단순한 우연이 아닙니다. 그 뒤엔 정교한 설계가 있죠. 실제로 자신의 삶을 브랜드로 만든 위인들의 역사 속에서 이 지혜들은 증명됩니다. 철강이나 자동차처럼 거친 비즈니스 세계에서 꽃피운 고유함의 상징, 코코 샤넬을 떠올려 보세요. 그녀는 당시 여성들의 꽉 조이던 코르셋을 과감히 벗어내고 가장 나다운 것이 가장 멋진 것이다 라는 신념으로 자신만의 스타일을 만들었습니다. 남들이 정해준 틀이 아닌 자신의 이름을 건 편안하고 우아한 옷을 만들었을 때 그녀는 시대를 바꾸는 브랜드 그 자체가 되었습니다.
어린이가 자신만의 색깔로 그림을 그리듯 그녀는 자신의 인생에 오직 샤넬이라는 색만 칠했습니다. 또 다른 미인은 알리바바의 창업자 마인입니다. 그는 작고 볼품없는 외모와 수많은 취업 실패라는 시련을 겪었지만 결코 타인의 시선에 자신을 가두지 않았습니다. 오늘이 힘들고 내일은 더 힘들겠지만 모레는 아름다울 것이다 라며 자신의 비전을 믿고 밀어붙였죠. 거대 기업들 사이에서 나만의 길을 개척한 그의 용기는 우리도 이름 없는 부속품이 아니라 세상을 바꾸는 큰 파도가 될 수 있음을 보여줍니다. 마치 작은 개미들이 힘을 합쳐 거대한 성을 쌓듯 그는 자신의 고유한 믿음으로 제국을 세웠습니다. 이 성공가들의 당당한 행보 뒤에는 우리의 뇌와 마음이 작동하는 아주 정교한 과학적 원리가 숨겨져 있다고 합니다. 우리 뇌는 내가 잘하고 좋아하는 강점에 집중할 때 노르에피네프린이라는 신비로운 물질을 분비한다고 합니다. 이 물질은 마치 우리 뇌 속에 환한 전등을 켜는 것과 같아서 우리가 일에 푹 빠져들게 만들고 어려운 문제도 척척 해결할 힘을 준다고 합니다. 어린이들이 좋아하는 장난감을 가지고 놀 때 시간 가는 줄 모르는 것과 비슷한 원리죠. 부속품처럼 수동적으로 일할 때보다 나만의 고유한 능력을 발휘할 때 우리 뇌는 비로소 가장 활기차게 반짝인다고 합니다. 심리학에는 통제 소재라는 재미있는 개념이 있는데 쉽게 말해 내 인생의 조종키를 누가 쥐고 있느냐에 대한 이야기라고 합니다. 남들의 칭찬이나 평가에만 매달리는 것을 외부 통제성이라고 하는데 이건 마치 파도에 휩쓸리는 작은 조각배와 같아서 늘 불안할 수밖에 없다고 합니다. 반면 내 가치는 내가 결정해 라고 믿는 것을 내부 통제성이라고 한다고 합니다. 내 마음속에 단단한 닻을 내린 것처럼 주변의 흔들림에도 평온을 유지하며 나만의 길을 갈 수 있게 해주는 아주 소중한 마음의 근육인 셈이죠. 결국 부속품에서 CEO로 거듭난다는 것은 우리네 강점의 빛을 비추고 마음의 조종키를 스스로 쥐는 과정입니다. 과학은 증명하고 있습니다. 우리의 고유함이야말로 가장 강력한 생존 전략이라는 사실을요. 오늘 배운 이 원리를 내일부터 당장 우리 삶에 적용해 볼까 합니다. 첫째, 남들이 말하는 내가 아닌 내가 정의하는 나의 핵심 가치 3가지를 적어보세요. 둘째, 회사 업무가 아닌 오직 나의 이름으로 만든 작은 성과를 기록하는 습관을 가져보세요. 셋째, 명함 뒤에 숨지 말고 나라는 사람의 전문성으로 세상과 소통하는 연습을 시작하는 겁니다. 오늘 커피 한 잔을 마실 때 회사의 누구가 아닌 오직 나 자신으로서 그 향기를 즐겨보세요. 퇴근길 거울 속에 우리에게 오늘도 나라는 브랜드를 지키느라 고생 많았어 라고 이름을 불러주는 것도 잊지 마시고요. 아주 작은 고유함의 불꽃이 모여 결국 우리의 인생 전체를 황금빛으로 물들이는 거대한 태양이 될 거예요. 우리가 함께 외칠 이번 주문은 소속감에 매몰된 무의식을 깨우고 고유 자아를 활성화하며 조직 안에서도 휘둘리지 않는 당당한 주인공으로 존재하게 하는 심리적 자립 에너지를 제공합니다. 나는 대체 불가능한 고유한 브랜드이다. 나의 가치는 세상의 기준이 아닌 내 안의 찬란한 빛에서 시작한다. 이상 나이치였습니다. 당신의 오늘이 행복하기를.
쉼없던 하루의 끝에서 지친 맘을 기대어 쉬네. 괜찮아 이젠 울어도 돼. 가슴 깊이 속삭여주네. 넌 눈부시게 빛나고 있어. 누구보다 강한 너란 걸 잊지 마. 새로운 내일을 향해 찬란하게 날아오르